সর্বনাশ তো অই গেছে। সর্বনাশ অই গেছে? কিতা অই গেছে? ই রাস্তার মাঝখানো গাড়ি থামাইলা কেনে গো? আল্লাহ, আব্বার লাগি নানি, আমার শ্বশুরর লাগি সকলতা লইলাম বেগ ভরিয়া। তুমি জিনিসটা তো মনো করি দিয়া আছলায়। ভাইসাব যে তুমার দিন ভাই আছইন। ভাইসাবর লাগি কিচ্ছু লইলাম না, ভাবির লাগিও কিচ্ছু লইলাম না। তারা তো শরম দিবা। আল্লাহ, হাতনগরর ভাই আর হাতনগরর ভাবি। এরার লাগি আবার তুমি কিতা লইতে? ইখান লইয়া তুমি টেনশন করি মরি যিরায়নি। তারা আমরার কিতা? ভাই তো, ভাবি তো, একটা জিনিস বুঝো না কেনে? হুনো, তারারে অত বুঝো বুঝো করার কুনু দরকার নাই। আমার আব্বার লাগি যা আনছো অখানও বেশি। আটো অখন আমরা, গাড়ি চালো। এরে শরম পাইমু না? শরমর কিতা আছে? তারা শরম দেওয়ার কে? তারা শরম দেওয়ার কে? শরম দিতা। আল্লাহ, তুমি একটা জিনিস বুঝো না কেনে? আমি বিদেশ থাকি আইছি, আর আমি অইলাম গি তানর বনি জামাই। বনি জামাই বিদেশ থাকি আইছে, কিচ্ছু যদি না লইয়া আই, কিলা লাগে জানি কও চাই? আশ্চর্য, ইনো আবার কিলা লাগার কিতা আছে? তুমি বিদেশ থাকি আইছো, তারার লাগি যে কুনতা আনা লাগবো, এমন কুনু কথা নি? আচ্ছা, যাই হোক, তুমার যেবলা খারাপ লাগে, এক কাম করিও, গিয়া তুমি 1000 1000 করি টেকা দিলাইও, শেষ সমাধান। ইতা কিতা কও? টেকা 1000 করি দিলাইতাম, হেষে তারা কিতা তাই কিতা কইবো, কইবো আমার লাগি কিচ্ছু আনছো না, টেকা 1000 করি দিলাইরা। ও সোনার মাই গো মাই, আমি রে তুই এক পয়সা দিলাম না, খালি তুমার খারাপ লাগে করি কইছি 1000 করি টেকা দিলাইতা। ইনো আবার কে কিতা কইতা? তুমি আমার সম্পর্কে জানো না, টান মারি জিফরা ছিড়িলিমু। না বুঝছি, 1000 টেকা দি অখন কিতা পাওয়া যায়? 1000 টেকা দি তো একটা গেঞ্জিও পাইতা না। তুমি আমারে অত জ্ঞান দিও না, বউয়ে তুমারে যেলা হিকাইয়া দিছে অলা তুমি করবায়, অতিরিক্ত দিয়া লোভ বাড়াইও না। অইছে রে সোনা, আর ঝামেলা করার দরকার নাই। কুটুম বাড়ি যাইরাম, 2 দিন থাকি আর 3 দিন থাকি, কুনু ঝামেলা করি না, বুঝছো নি? আমরা কুটুম মানুষ, বেড়ানিত যাইরাম। আমি তো ঝামেলা করাত যাইয়ার না, অতা দেখো তুমি চুপ থাকিও, তুমি বেশি হোয়াক দেখানি যাইও কিনা। আচ্ছা, আমি একটা জিনিস বুঝলাম না, হাতনগরর ভাই, হাতনগরর ভাইরে তুমি হাতনগরর ভাইর চোখে দেখো, ইতা কেনে? ভাই তো, তুমি ভাইরে ভাইর চোখে দেখতা। আশ্চর্য। বাপ তো এক, মা তো দুই অইলা করি, তাইলে বাপ তো এক নায় নি? ভাই তো, আমার ভাই না, হাতনগরর ভাই। এরে হুনো, তুমি আমারে অত জ্ঞান দেওয়াত যাইও না। তুমার হাতনগরর ভাই আছইন নি? না। তুমার হাতনগরর বইন আছইন নি? না। তে আর তুমি ইতা বুঝতায় না। যদি তুমার থাকতো, ঠিকউ তুমি আমার দুঃখ বুঝলায়। অইছে রে, তুমি, তুমার লগে মাতলে এসে তুমি আমারে দুষ পাও। অইছে, অলা চুপচাপ বই থাকো, অতিরিক্ত মাতাত যাইও না। ড্রাইভার, গাড়ি ছাড়ো, যাও সাইন। খামোখা আমার সময়টা নষ্ট করো। কি পাগল অই গেলা এখানে তুমি, হ্যাঁ? আস্তে আস্তে কররাম না আমি। এক পাগল অই গেলে বুঝা যায় যেন আমি হাত লইয়া আছি, দুই হাত নাই। কিতা? তুমি ওই যে সারা হাত করো, আমি সাথ দিলাম তো। আর কি সাথ দিলাম? আপনার জোরদার সাথ দিলাম, বলবেন। আর সাথ দেওয়া লাগতো না, বউততা সাথ দিছো, অইছে, অইছে, বাদ দেও। তারা, তুমি যাই বও গিয়া। তুমারে কে কইছুন সাথ দিতায়? ই মুছামুছিত লাগি গেছো, আমি তুমারে কইছি মুছতায়? বুঝছি। আমি করতে পারতাম না আমি। আর এটা আটাই দিয়ে রাখছো, বাদ দাও। আটাই না, মাত্র ভাত করে ঢুকলাম। দেখতে জোর লাগে। এরপরে সে রাত বেলা করে রাখি দিল। আচ্ছা, যাও, তুমি যাও। ফাঁকুটা আটাও। ময়লার বালতি চোখের সামনে রাখছো ওখানে। কুনানো রাখতাম? কিতা অইছে তুমার, হ্যাঁ? এটা থাকে কই, অনো থাকে না? না, অনো তো থাকে, হ্যাঁ। সবটা পরে এখন একটু ডুলাডুলি করে রাখিও। আইয়া কইব, ফাঁকুটার মাঝে ময়লা বালতি কিতা লাগি? কে আইয়া কইব? বইনর কথা কইরাম। তো তুমার বইনরেও তো কওয়া ডরানির কিতা আছে? তাইন কিতা তুমার ছোট না বড়, কও চাই? হাতনগরর বইন, হ্যাঁ। তারপরে এগু ছোট একটু জল্লাদ, বুঝো না, মানে খালি বাসা আছে করে। তো তার লাগি ছোট বইনরেও তো ডরানি লাগবো নি? এই সারা দুনিয়ার কাম করলাম, শেষ করিয়া মাত্র না হামাইলাম, শেষ করতে দেও, আস্তে আস্তে কাম করতে দেও। এক বইন এই সমস্যা, এই সমস্যা, এই বুঝাতে পারে। ইটা সব বুঝো, ইটা করাই দেয় না, লাগে একটাই করাই দেয় না। তে তুমি করো, তুমি করো, আমি যাই কি? রাগ করো নি? রাগ করতাম না আমি। আমি যদি কইছি আমি করলাম, তো তুমি কেনে করো? তো তুমি করো, আমি যাই। আচ্ছা, করো, তোমার মতো করি, তোমার মতো করি করো। যাও। যেটা পারো না, আমারে কইও। আচ্ছা। কিতা? যে তরকারি করে রাখছো না, রাগ করিও না। একটু টেস্ট করে দেখি হলো, গরম সবটা ঠিক আছে নি, ঝাল মরিচ ঠিক আছে নি? ইয়া আল্লাহ মাবুদ, আমার তো ভুল অই গেছে। আমি রানলাম কেনে? ও তো বল তোমার যদি সব দায়িত্ব দিলাম, সকলতা মজা অইল নে, তোমার বইনও খুশি অইলা নে, হ্যাঁ? বাপ রে বাপ, বইন আইরা, বইনে ওটা বালা পায় না, ওটা বালা পায় না, ওটা দেখতে পারে না। আচ্ছা, করো। সারা দুনিয়ার মাথা আনোর একলাও মাথা লাগে। যাও গি, তুই যাও গি। ঈশা দিয়ে তোমার সুন্দর লাগে, মাশাআল্লাহ। বউ বউ লাগে। অইছে, আর পাম দেওয়া লাগতো না, যাও। মাই গো মাই, হাতনগরের বইন আইরা, আর তাইন যে উনু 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 কররা, না জানি কে আইরা। তানরে তো একটু দামও দেইন না, বাপ রে বাপ, কুত্তার এক দাম আছে, দাম আছে। বড় যে এক ভাই, বড় ভাইর একটু দাম নাই। তারপরে তানর বইনর লাগি উনু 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 তুলু তুলু, আমার বইনর লাগি ওটা করো, ওটা করো। আমি ইতা দেখিয়ার বাঁচি না, অত ফদর আদিম খিলা বইন। তার ভালা লাগে না আমার দেখতে, তার হুনতে হুনতে। করলাম ও সারা কাম, তাও অন না। তাইন নিজে কামো লাগি গেছে। আমি যেন কাম করতাম না, তাইন দেখাইরা। আমি মনে লাগি তাই কাম করতাম। ভাইসাব, কত দিতাম বারা? আইবার সময় তো ফুরাইলা না। জি, এটা তো বাট করি। এই আমি বাট করি। আচ্ছা, তে অগুন রাখিলাউকা। কম অই। কম অই যায়? ই কিতা কইন? তে অগুন রাখিলাউকা। ভাইসাব, বারা তো কম অই যায়। ই কিতা কইন? কম অই যায়? বারা কিতা কম অই গেছে? এরে, মাতরাম না করি বেশি মাত মাতিলিরায় নানি? 300 টেকার বারা তুমারে 550 টেকা দিছইন, এরবাদে তুমার কম অই যায় নি, হি? ভাইসাব, তুমি বিদেশ থাকি আইছো? বিদেশ থাকি আইছি করি কিতা সকল টেকা আপনারে দিয়া দিতাম নি? হি? হুনছইন মাতর নমুনা। দেখি তুমি আটো, ইতার লগে মাতিয়া সময় নষ্ট করার কুনু দরকার নাই। 50 টেকা না দিলে। কুনু দরকার নাই। মানিব্যাগ পকেটো আরাও, আটো। দিয়া দিয়া আচ্ছা, অগুন তো সবর করি যাউকা গি। আরক দিন দিমুনে। বুঝছইন নি? দোয়া করইন যেন। কিল্লা টেকা আইতো না, আমার দোয়া করতাম আমি। কিলা বাধা লাগছে, হুম? ও আরামজাদার ঘরো আরামজাদা। পারতে নায় আমারে না করতে বুলে বা, চাচাজি আমি পারতাম নায়, আমি অইন্য খানো কাম রাখিলিছি। হুম? কতদিন কইয়া আছি আমার ফুলর চেরাগুনটা নষ্ট অই যারে বাবা, বাধা সাধা লাগিয়া মরি গেছে। আসসালামু আলাইকুম। ইতার, ওয়ালাইকুম আসসালাম। ভালা আছইন নি? গেলা, গেলা, গেলা। সালাম লাগতো নায় রে পুত, সালাম লাগতো নায় রে পুত। ওরা সহি সালামত আইছো নি রে পুত? জি। ও বেটি, বৌমা, তেরা মিয়া কই বে, বারো ইয়াবা দামান আইছো, সুমিয়া আইছে। বাবা, তোমার শরীর খান্তা ভালা আছে নি? ও, রে পুত। না, শরীর ঠিক আছে তো। আছে রে পুত। আসসালামু আলাইকুম। না, ভালা নি। ও, আমি ভালা আছি, আমার আসসালামু আলাইকুম, ভালা আছইন নি? ভালা আছইন নি ভাইসাব? জি অয়। বাবা, দিলে, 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 ঠিক আছে, সমস্যা নাই। আমি না। ইয়াল্লা, তেরা মিয়া লইব না, তেরা মিয়া লইব না, হসপিটাল। ইয়া, বাবু। ইয়া, ভাইসাব। না, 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 ভাইসাব, আমার না, সমস্যা নাই, সমস্যা নাই, আমার না, থাক। ও। এরে, তুমি না বুঝে এই টানাটানি করো এখানে বেগ। তার কত পার্সোনাল জিনিস থাকতে পারে এখানে। ও আচ্ছা। না, না, ইনো কুনু পার্সোনাল জিনিস না, ইনো যেতাও আছে সব আব্বার জিনিস, তাইন বিদেশ থাকি আনছইন। ইতা কিতার লাগি রে বাবা, কও চাইন? আমার লাগি, আমার ফুয়ার লাগি, আমার ফুয়ার বউর লাগি তুমি বইয়া আনতায় কও চাইন? ইতা আনার দরকার আছে? আব্বা, কিতা থাকি যেন কিতা মাতো। তানর কিতা খাইয়া দুইয়া কুনু কাম নাই নি? তাইন বিদেশ থাকি বইয়া হকলর লাগি জিনিস লইয়া আইতা। বাপ রে বাপ। ঠিক আছে আব্বা, দরকার কিতা? আপনার লাগি আনছইন, ভালা অইছে। আর আমরা তো যততা আছে জানইন না নি আপনে। কিতা কও গো তুমি? মাই গো মাই, ইখান কইয়া কিতা খুচা একটা মারি দিলায় না কিতা আমারে? সমস্যা নাই, আমি ইতা গাতো লাগাই। না বইন, খুচা মারতাম কিতার লাগি? তুমারে আমি খুব ভালা করি চিনি গো বইন, অত হুয়াগি মাত মাতিও না। কইছি তো আর মাততো না। আও মাতো। তুমারে নু কইলাম বেশি মাততায় না। ভাইসাব, তাই ছোট মান থাকি ওলা মাতে একটু, বুঝছো না নি? কিতা দেয়, কিতা মাতে। ভাইসাব, আও, আও, গরো। ভাই, নাটক কম করো। আমার সামনে at least তুমি তাইন নাটক করিও না। তুমার তান জামাই বউর মুখ দেখিয়াও বুঝা যার তুমি তান ভিতরে ভিতরে জ্বলিয়া পুরা আংরা অই যিরা। এরে, এক কাম করো, মানিব্যাগটা বার করো চাইন। দুইজনরে 1000 1000 করি টেকা দেও। মানে দিমু তো, এলে অখন দিলাইতাম নি। ও অখন দেও, মুখ দেখায় না নি দুইজনর, ফুলা মারি বই রইছো, আইন তার করে কিছু আনতাম পারছি না, অগুনতা রাখিলাও। ভাইসাব। ভাইসাব, আপনে না, না। কষ্ট করি আইছইন। ভাবি। ধরো। কুনতা আনিলিও? লো না, নেও গো বইন, নাটক করিও না। মনে মনে নিতায় চাইরা অখন আবার নাটকও কররা। ইটা কিতা তোমার কথা? ও বেটি, বৌমা, তারারে ঘরো লইয়া যাও। ভাইসাব। ঘরো লইয়া। আচ্ছা, ভাইসাব। না, ঠিক আছে ভাইসাব, সমস্যা নাই। পারলে গুতা লও, ধরো। গুতা আমার কাপড় চোপড় আছে। আটো। এরা গো, আও। যাও, যাও। আব্বা, আও। না রে, আমার ফুরির তো অহংকার এখনো রইছে। আমার ফুরিটা অহংকারী। দেখো চাইন, কি জাত খারাপ ব্যবহার করলো আমার ফুয়ার লগে আর ফুয়ার বউর লগে। আম্মা, তুমার লগে আমার কুনু কামো যাইতে ভাল লাগে না। কেনে? ওই যে যেখানো যাওয়ার সময় মুলা, কদু, সবজি যেতা আছে তা লইয়া লওয়াত লাগি যাও। ও দেখরে নি, ও বাছা, গাছর কদু, বুঝছস নি? নিজে একটা কদু আবো খাইছি না গাছ থাকি পাড়িয়া, কিন্তু বইয়া লইয়া যাইরাম কিতার লাগি জানোস নি? কেউরে, কেউর কইলজা খাইতে অইলে কিছু খাওয়ানি লাগে। ইগু অইলো গি একটা পলিটিক্স, ইতা তুই বুঝতে নায়। হে জানো গো মাই, তুমার মতিগতি আমি কিচ্ছু বুঝি না। মুলাগুন দিছো যে গন্ধ করে না মা তো। চুপ থাক। অগুন লইয়া গেলে যে কতখান লাভ অইবো, কতখান কাম অইবো, তুই কেন জানোস নি? বুঝছস নি কিচ্ছু? পারলে আমারে সাহায্য করবে, সহযোগিতা করবে, আর যদি পারস না, মুখ বন্ধ করিয়া রাখবে। সাহায্য অইলে গো তোমার ও কদু মুলা বওয়া, আর কুনু কিচ্ছু না। আট, আনা মাতি আট, বেশি বাড়ি গেছস গি তুই কিন্তু। আটো। আমার লগে থাক, বহুততা শিখতে পারবে। ইয়াল্লা ভাইসাব, তোমারে তো পাইলিছি। ইয়াল্লা, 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 ইয়াল্লা গো, ইয়াল্লা। সালাম না বে, সালাম না বে, দে কথা। 100 দিন কইছি রে গো বইন বাপরে, তুই আর আমি ইটা সময় বয়স বে, থুড়া কম বেশ বে আমরার বয়স। ও ভাইসাব, তুমি আমার ভাইর বদলা ভাই পাইছি রে বা। তোমারে আমি সালাম না করলে আমার জানো শান্তি লাগবো না, কও চাইন। এই, তোমার আমি সালাম কর। ইয়াল্লা, লাগতো না, মাই, মাই, ইয়াল্লা, ইয়াল্লা, সালাম লাগতো না। সালাম করো। ইতা কিতা লাই বইয়া লইয়া আইরে কও চাইন। ভাইসাব, আমার খেতর কদু, বুঝছইন নি? অললি করের গাছর মাঝে ওলা ওয়া আইছে রে বা ভাইসাব। কই পয়লা কদুটা আমার ভাইরে না খাওয়াইলে তো আমার গলা বায় যাইতো নায়। ওই, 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 ঠিক আছে বে, গাছর ফসল নিজে ফলাইলে না নি, জিনিস বালা থাকে। আর আমরা কিনিয়া যে খাই না নি, ইতা অনেক সময় আমরা তরতাজা পাই না গো বইন, ফুটা সুটা খাই, এর বাদে মুলা ফালাই দিবা। ফরমালিন টরমালিনও থাকে। ইতা কও চাইন গো বইন, কিতার লাগি আমার লাগি লইয়া আই? ভাইসাব, গাছর কদু তোমারে না খাওয়াইয়া আমার গলা বায় যায় কিলা কও চাইন? ও দেখো টাটকা মুলা, হলহলি করে সিধা বাগান ভরি গেছে গি রে ভাই, খেত ভরি গেছে গিয়া। মামা, আপনে বুলে মুলা পাতা দিয়া শুটকি দি খাইতে বালা পাইন। ও আম্মা লইয়া আইছইন মুলা। না, না, ই তো দেখরাম লইয়া আইছে যেনে। ওই ঠিক আছে গো মাই, মামা একটু বালা পাইও। লগে যদি চিংড়ি মাছ অথবা ছোট মাছ অয় তে হুটকি দি খাইলে খুব বালা লাগে। আচ্ছা, ইতা কিতার লাগি গো মাই তোমার মায়ে লইয়া আইতো কও চাইন? আমি তো বেটি কিনিয়া খাওয়ার ক্ষমতা আছে, কিনিয়া খাইতাম পারমু। তুমরা পাইতায় কই গো মাই কও চাইন? তো মারে একটু বুঝা বেটি, বুঝা। মামা, আম্মারে লইয়া মাততাম লাভ নাই, বুঝছো নি? আম্মা যেতা ফলাইন, আপনে তো ইয়া খাইন না। ওই গো মাই, ঠিক আছে। হাছা এখান কথা কইছো, তোর মার কথা মাতিয়া লাভ নাই। তোর মার বেটি হুরু থাকতে মানতরে আমার লাগি মায়া একটু বেশি, বুঝছো? আমরা যে ভাই বইন দিওগু, মইর ঘরর ভাই বইন কেউ কইতো নায়। কইবো আমরা মার পেটর ভাই বইন। ওই, ওই। কিন্তু আমরা চলি মার পেটর ভাই বইন অলান, মইর ঘরর ভাই বইন হিসাবে ইয়ে করি না। ইয়ে অইছে গো, আইছত ভালা অইছে। আমি তোরে এমনেও ফোন দিলাম নে। আমার সুমির জামাই তো দেশো আইছে। ও সুমিয়ে তাইর জামাইরে লইয়া নু আইছে আমরার অনো। ভাইসাব, ই কথা আমারে আগে ফোনে কইলা না কিতার লাগি? তে তো আমি আরো বলাইয়া শাক সবজি আনলাম অনে, যে লম্বা লম্বা ডেঙ্গা উঠছিল ভাইসাব, অতখান উচা উচা, একবারে হল হলা টেঙ্গা কুন। আর কদু আরো দুই চাইরটা বলাইয়া আনলাম অনে। বইয়া কে আনলো নে? মুলা আরো দুই আলি বলন আনলাম অনে। ইয়াল্লা গো, আর লাগতো না। ও যেতা আনছত তা নি, যথেষ্ট আনছত। একবারে যদি অকল জাতর শাক সবজি লইয়া আইও, একবারে আমরা খাইতাম পারমু নি? ফুটো ইয়ানু যাইবো, ইতা বাই বাই মজা লাগে না। শাক সবজি অইলে গেলে তুমি গাছ তনে অল্প তুলতায়, অল্প অল্প খাই। ভাইসাব, তোমারে যদি খাওয়াই না, আর তোমার যদি ফুয়া ফুরিন্তরে খাওয়াই না, তে আমি কারে খাওয়াইতাম? আমার আর কে আছে? মা নাই, বাপ নাই, তুমি তাইন ছাড়া আমার আর কেউ নাই। বিপদে আপদে সব সময় তুমি আমারে সাহায্য করো। আমার ভিতরে তোমারে থইয়া কিলা একটা জিনিস যাইবো কও চাইন, আমি যেতাও ফলাই তোমার লাগি লইয়া আই। না আনলে আমার জানো শান্তি লাগে না ভাইসাব। কিতা রে গো পাগলামি মাত মাতস, এখন মাত মাতস, তোরে সব সময় সাহায্য করতাম। কিতা এমন সাহায্য তোরে করিলি? খালি গো মাই তোর মারিতা পাগলামি। আচ্ছা যা, বাড়ি বায় যা, বাড়ি বায় যা, আমি আই দেন, আমার এক দরকার। ও ভাইসাব, তুমি অখন কই যাইতায়? আমি অনো যাওয়া লাগে একটু বাজারো। কেনে? যাইমু আর আইবা, আবার এক দরকার, দুইজন মানুষে অপেক্ষা করে আমার। বুঝছো? ও, একটা বৈঠক, ছোট মোটো একটা বৈঠক। আচ্ছা। ওটা শেষ কইরা দে। সকাল আইও, আমরা গপসপ করতাম এবার, আরে কত গপ। আচ্ছা, আচ্ছা। তোর বাইজি আর বাইজির জামাইর লগে ইয়া গপ কর, হনো গপ ফুরাইতো নায় রে গো। আচ্ছা, আচ্ছা, আচ্ছা। আয় রে, হায় দিয়ে খোঁচাই। নিজে খাইতো পারে না ঠিক। আমার লাগি ইতা শাক সবজি লইয়া আওয়ার দরকারটা কি? আমি কিতা কিনিয়া খাইতাম পাররাম? আমার ই ক্ষমতা নাই নি? বিয়া হলো অত মায়া, হায় রে হায়, অত মায়া। বাহ, খুব সুন্দর। ভাইসাবর রুচি আছে, বুঝছো? খুব সুন্দর সুন্দর আম গাছ। তে কিতা কমলা গাছ না কিতা? না লেম্বু গাছ? ওই, কমলা গাছ এগুলো। আর কিতা কইলা? ভাইসাবর রুচি আছে। ইতা কুনটাও ভাইসাবে লাগাইছইন, ইতা আব্বায় কইয়া বাদে লাগানি লওয়াইছইন। এক কথা তো, আব্বায় কওয়ায় তো ভাইসাবে লাগাইছইন, ভাইসাবে তো না। তোমার সমস্যাটা কিতা, হি? তুমি বিদেশ বাড়ি মারি আইছো, তোমার রুচিও তো নিছে দেখে নে। খালি কথায় খালি ভাইসাব, ভাইসাব, ভাইসাব কিতা? আমার ভাইসাব, আমি একবারতা ভাইসাব ডাকি না, তুমি ভাইসাব ডাকি একবারে হকলতা ইয়ে করিলিরায়। ভাইসাবরে ভাইসাব ডাকতাম না, তে কিতা ডাকতাম, কও চাই? সবতার বাদে ভাইসাব অইলা একদম সরল সুজা মানুষ। কিতা কইলে? ভাইসাব সরল সুজা, তাইন অইলা মেন্দা বিলাই হর খাইবার জম, সময় মতো সাপ অইয়া ছুবল দিবা। আস্তে মতো। কেউ হুনবো, ইতা কিতা? তো হুনলো কিতা অইছে, আমি ডরাই না। আল্লাহ গো মাই, ওটা আমার ভাই যাইছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি আম্মা? ওই রে বাবা, ভালা আছি। ওই নাসিমা, জলদি সালাম কর তো দুলাভাই। দুলাভাই, সালাম লাগতো নাকি? না, না, করো, করো। ইয়াল্লা, ইয়াল্লা, ই কিতা? অইছে, অইছে। ও নাসিমা, তোর দুলাভাই কিমান বিদেশ থাকি তোর লাগি মোবাইল মোবাইল আনছইন। মোবাইল? না গো ফুফু, মোবাইল মোবাইল ইতা আনা যে ঝামেলা, মোবাইল মোবাইল আনছইন না, আমি তানরে না করছি। ও, মোবাইল আনছইন না নি? তে মনে কর সোনার চেইন আনছইন না নি? ফুফুরে গো, কিতা থাকি যে কিতা মাতরা, আমি কুন্তা বুঝিয়া পাইয়ার না। সোনার চেইন তাইন বিদেশ থাকি কেনে আনতা, দেশো সোনা নাই নি? ও আচ্ছা, ও নাসিমা, চিন্তা করিস না গো মাই, তোর দুলাভাইয়ে দেশ থাকি লইয়া দিবা সোনার চেইন। জি আচ্ছা, জি আচ্ছা, আম্মা দিবনে। কিতা জি আচ্ছা দিমুনে? আচ্ছা, ও ফুফু, ইতা কিতা গো? ও মাই গো, ইগু চিনো না নি? লাউ, আমার গাছর লাউ। কদু আকি? বিছরার মুলা গো মাই, তুমারে থইয়া কিতা আমি কুন্তা খাইছি নি কুনুদিন? যেমনে হুনছি তুমি আইছো, আমি হকলতা নগদ নগদ পারিয়া লই আইছি। আপনারার বিছরা না নি? ও, এর জানো নি? ফুফুর বিছরাত কুন্তা অইলে আমারে রাখিয়া তাইন কুনুদিন একলা খাইন না, আমারে লইয়া খাইন। তুমারে থইয়া খাইমু কিলা, তুমি আমার একমাত্র ভাইজি। তুমার লাগি আমার কত মায়া। নাসিমা, ফুফুরে লইয়া ঘরো যাও তে। ও যাইয়ার। আও, ফুফু ঘরো আও। রাখ বেটি, ঘরো যাইমুনে বাদে। তোর যে হাতনগরর ভাই আর ভাইর বউ, ইতারে বেশি লকম উকম দিস না গো মাই। আর কিতা আনছস, ইতা একটু সামলাইয়া রাখিস, তাইলে তো বুঝলেও ইতা। ইয়া আল্লাহ গো ফুফু, ইতা বিষয় তুমি আমারে কইয়া দেওয়া লাগবো নি? আমি ইতা বিষয়ে সতর্ক আছি। তারা না, আমি না, চিনি না। কইরা এত সতর্ক গো মাই, তুমি নি এলার মা ডেলা হকলতা থই দিবায় মেলাই মেলাই, যেতা আনছো ইতা খুব সাবধানে রাখবায়, বুঝছো নি? নাইলে তো বুঝরায়ও। ফুফু, ইতা লইয়া তুমার কুনু চিন্তা করা লাগতো না, আমি কার ভাইজি ভুলি গেছো? না, আমার ভাইজি। আচ্ছা, তে যাও, ঘরো যাও, আও, ঘরো। তুমি এসে বাপ। ফুফু, যাও গো, আমি আইয়ার। যাও। আচ্ছা, এন কিতা তুমার আপন ফুফু নি? ইয়া আল্লাহ, তুমার ফোন আইছে। আচ্ছা, বাদ দেও, অখন কও, এন কিতা তুমার আপন? তুমি আগের কুন্তা জানো না? জানো না নি আমার আপন কুনু ফুফু নাই? তাইলে কে, কুন লয় ফুফু? আমার আব্বার মইর ঘরর বইন। তুমার আব্বার মইর ঘরর বইন? অয়। এনরে কিন্তু নানি আমার সুবিধা মনে অর না। এনর চাল চলনর মাঝে কিলা একটা রহস্যজনক। কিতা কইলা? আমার ফুফু আমারে অত মায়া করইন, অত কেয়ার করইন, এনরে তুমার সুবিধার মনে অর না। আর যেগু আমার দুশমন, ওগুরে তুমার সুবিধার মনে অয়। আমার ভাইরে, আমার ভাবিরে যে বালা লাগে না নি, আর আমার ফুফুরে বালা লাগে না। ইয়া সুবহান, ভাইসাব একদম সহজ সরল মানুষ। এর থাকি সহজ সরল আমার ফুফু। সরল মনর মানুষ যেতা মাতিলেন বেশি অইলে মন ফ্রেশ তানর। হগুলাখান ফেসুক না, ক্রিমিনাল না। আমার কিন্তু সন্দেহ অর, বুঝছো নি? কিতার সন্দেহ লাগের? কিতার সন্দেহ লাগের? মাত নাই মাত এখান মাতিলিলা। আমার যেখান মনো আইছে ওখান কইছি রে সোনা, বুঝছো নি? এখন তুমার কথা এখান তুমি মানলে মানো, না মানলে নাই। আমি মেহমান মানুষ, আইছি 2 দিন থাকমু, 2 দিন থাকিয়া যাইমু। ও ওখান চিন্তা করি বই থাকো। বেশি মাতাত যাইও না, আর বেশি কেউরে হুয়াক দেখানিত যাইও না। আমি বেশি মাতরাম কই? সবটা তো তুমি মাতো। তো তুমি বেশি মাতলায় না নি? আমার ফুফু আমারে কত মায়া করি কদু লই আইছইন, মুলা লই আইছইন, আমারে খাওয়াইতা করি। আর তুমি কইরা আমার ফুফুর মাঝে রহস্য আছে। কিতা থাকি কিতা মাতরায়? আটো, ও ভাই। দেখো কত মায়া। ইয়া আল্লাহ, দামান বেটা। বালা আছো নি বা? ও, ফুফু নি গো? ওয়ালাইকুম। কিতা করো? বালা আছো? ওই রে বাবা, বালা আছি। তুমার শরীরটা বালা নি রে বাবা? অয় গো, আছি, আল্লায় বালা রাখছইন। ইটা গাছো নি গো, নিজস্ব? ইটা আমার নিজর খেতর, আমার লাউ খেতর, আমার বিছরার মুলা। ও, বালা নি গো? জি, আমি বালা আছি। বালা আছে, তাই বালা আছে। তুমি বালা নি তে? আলহামদুলিল্লাহ, বালা আছি গো ফুফু। আল্লাহ মাবুদ, ইতা আনার দরকার কিতা গো, হোসাইন? কিতা যে মাতো রে বা দামান বেটা, তুমার কাছে আমার ফুড়ি না বিয়া দিতে পারলাম করি কিতা অইছে? আমার গাছর জিনিস ধরছে, ফল ফসল ধরছে, আমি না খাওয়াইয়া তুমারে কিতা আমি খাইতাম পারি নি? কও চাইন। না, খাওয়াইতা ঠিক আছে, ইতা বেশ করি তাই খাইতো। দেখরা নি শরীরর অবস্থা, কঙ্কাল বডি অই গেছে, বেশ করি তরকারি খাই। খায় না, খায় না, এনকি তরকারি একবারেও খায়। ভাইসাব, আমি মুলা খাইতে পারি না, যে গন্ধ করে। ও হুনছো নি? এই, বাঙালিয়ে তরমুজর স্বাদ বুঝে না, জানোস না নি? তুই বুঝবে কিলাখান? ইতা অইছে কি পুষ্টিকর খানি, বুঝাও রে বা একবারটা। ও, পুষ্টিকর খানি, ঠিক আছে। কইরা। ও বলিস না। আও না, ফুফু আইছইন। খাবো না রে বেটি, এর লাগি। ও, রান্না বান্না সব করা আছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম গো ভাই, বালা আছো নি রে বউ? বউ, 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 মাশাআল্লাহ। তুমার তো দিন দিন দেখা যায় গো ভাই, চেহারা তুমি বালা অর। তুমার রুচি আছে গো ভাই, ও দেখো, তুমার লাগি আনছি। ও, ফুফু তার নিজস্ব ফলাইছো নাকি? আমার খেতর বেটি, কই তুমারে থইয়া খাইতাম কিলাখান? জি। পয়লা গাছর পয়লা কদু, আর পয়লা বিছরার পয়লা মুলা, খালি তুমার লাগি। পয়লা বিছরা নয়, আর কিছু না। না বেটা, বিছরা আর কার লইতাম কিতার লাগি? ও সিজনর পয়লা কদু রে ফুফু, তুমার তানোর লাগি আনছি। দেখছো নি ফুফুর মায়া? আয়, আয়, দেখি তো সব সময় সবজি, ফল টল লইয়া নিজর গেছো। ও, এই দেখো তাহলে আমি মাছ, ওই যে আরু সাহেব করে দি মাছ পাঠাইলাই, ফুসকুনি নি, ফুসন না, সামনে ফুসকুনি গো। না বেটা, আমরার ফুসকুনির নায়। ও আমরার লাগা বাড়ির একজনে পুকুর হিচাইছে। আর তারা যাওয়া বাদে আমার ফুড়িয়ে টেপি ধরছে। ইয়া আল্লাহ গো ফুফু, ও কামটা তুমি ঠিক করছো নি গো, এ? আমার বইনে টেপি ধরি আনছে, ও তো একটু ধরছে কি না ধরছে, তুমি মাছ কুনটা কিলা পাঠাইলাই গো আমার লাগি? ইতা যে মাতো রে বাবা, তুমারে থইয়া আমার গলার তল কুনু জিনিস অইবো নি? আমি তো না খাইয়া চাই তুমার তারে রান্ধিয়া খাওয়াইতাম। আমার তো রে বাবা অত সামর্থ্য নাই, টেকা পয়সা নাই, আমি তো কিনিয়া বালা উড়া কিছু খাওয়াইতাম পারতাম না। তুমি কে যা দে তাও তুমার তারে লইয়া চাই। না, ঠিক আছে রে গো, মায়া আছে রে গো, আমার লাগি তো মাতি রে গো, তুমি মাতি, আল্লাহ নেক হায়াতে আমরার মাঝে তুমারে আরো বাঁচাইয়া রাখতা, বুঝছো নি? আচ্ছা রে ফুত, ইতা বাদ দেও। সুমির জামাই যে বিদেশ থাকি আইলো। ও। বাক্কা দিন তো বেটা বিদেশ আছিল। ও, বাক্কা দিন আইছইন। হে, তুমার তার লাগি কিতা আনলা উনলা দে? বৌমার লাগি ইতা সোনার চেইন আনছইন না কিতা? ইয়া আল্লাহ। জি না, সোনার চেইন আনতা কিতার লাগি? টেকা দিছইন, টেকা দিছইন আমরারে। তুমার লাগি মোবাইল ফোন আনছইন নি? না, আমার তো মোবাইল আছে গো। ঠিক আছে। আমারে টেকা দিছইন, আমারে কত বাজার, কত লাগছইন? না গো, দিছইন, আচ্ছা, দিছইন। তুমার কওয়া লাগতো না, কত কইতাম? দিছইন 1000 টেকা করি। তানরে 1000, আমারে 1000। 1000, 1000। কিতা? মাত্র 1000 টেকা? মুখ এটা আমার ফালাইলা না কেনে, তুমরা লইলা কেনে ইগুরে? দামান্দর বাপ কিতা ফকির উকির আছইন না কিতা? অত ছোট নজর আর ছোট আত্মা। ছি, 1000 করি তো আতো উঠলো কিলা? ইয়া আল্লাহ, ইয়া আল্লাহ। ও, তোমার পা আসছে। শোনা, বলো গো। মুখ ভরি তো আমারে দামান ডাকো না নি গো। ডাকো না নি গো। ডাকলাম করি তো কিতা অইছে? মন থাকি ডাকো না। ডাকি তো মন থাকি। তা আমার মান সম্মান যে তুমি মারতায় না কইছে। কিতা তুমার মান সম্মান ইজ্জত যার গিয়া, তারা করলোটা কিতা? আচ্ছা, ও, তোমার আল্লাহ তো আমার বইন এসে করি। আমার তো কোনটা নাই। তার বাদেও চাই একটা কদু আনিয়া খাওয়াইতাম, চাই একটা মুখ আনিয়া খাওয়াইতাম। তারা আছে, আল্লাহ তারা দিছে। ওটা তুই যাও। তার বাদেও তারা গ্লাস পাঠাই দিলে, ওটা তুই যাও। কিছু করতে পারে না, এখন দিতে পারে না। তারা রাখতে কেন? ওটা তুই যাও, গ্লাস পাঠাই দিলে। অত ছোট করে তারা রাখতে কেন? ও, আমি কইলাম। দিলা না। তোর সম্পত্তি আমি কেন দিলা না? দেখলাম না। এক গ্লাস পানি আনো, এক গ্লাস পানি আনো। না, দেখি। পানি আনো। ও যে বৌমা, কত কষ্ট করার বেটে। আমি কর। ওই যে আমার বইন দেখো, আর বইন জামাই, ইয়া আল্লাহ, বেটা কতদিন আইছে রে গো, বিদেশ থাকি, বুঝছো না? ইতার জন্য কথা শুনে, তে মনে কষ্ট পাইতো না ফুফু? সাঙ্গ তুলিয়া রাখিল, সাঙ্গ পারবানি তুলিয়া রাখতায়। ও বেটা হুন, যত তার পরে হইছে। পানি আনবে। হাত নর ঘরর বই। অত মাথা তুলিও না, অত সাঙ্গ তুলিও না, বুঝছো নি? আস্তে মাতো। তাই সবতা তাই মার খাইতে পাইছে। তোর মার কুন্তাও পাইছে না, তুই সবতা পাইছস তোর মার। আমি আইয়া হারলে আমার ভাইর বাড়ি, আমার ভাইর বউয়ে আমারে কুনানো খাওয়াইতো, কুনানো বওয়াইতো, কুনানো হুতাইতো, বেমার লাগি দিত। আর তাই মায় নানি খালি আমার সিটে বাজবো। ও যে ফিজর ফিসকুনিত মাছ মারলে কিতা লাগবো নি অখন? অখন তো তার সিজন, মাছ বড়ি পাওয়ার কথা কইরাম। ও আচ্ছা রে বাবা, নাসিমায় গিয়া চা বানাই বানাই দিব নে তোমারে। তুমি গিয়া মাছ ধরবায়। ও, মানে না, মাছ যদি লাগে আর কি, তো মাছ just লাগবো বা লাগবো, ওলা ওলা খালি বড়ি বাইও করে, আল্লাহ। পানি, পানি খাও। ফুফু, পানি খাও। পানি? ই কিতা গো মাই? কিতা বেটি? সাদা পানি কত গুটা দিলাইলায়? গরো কিতা লেবু শরবত বানানি এরকম তা নাই নি? একটা লেবু তো চিপিয়া রস দিতে পারে। এই আল্লাহ। তুমি পানি আনতে তুমি না কইলায় পানি আনতে। এই সময় পানি দরকার আছে। ধরো, ধরো, বলে যাও। শরবত বানাই আনতে। শরবত তো আগে। আনতাম ফুফু। পরে যে করে ভাই। যাও, সকাল যাও। আমার কিতা তুমি বুঝো না তুমি? কত মায়া ফির। মাই গো, মাই গো, মাই। এই বেটা। তোর বউয়ে মনে হয় আমার হিংসা করে সুমির মার লাখান। ইয়া, লাখান গো ফুফু। ও দেখলে না, একটা শরবত আনিয়া দিল না। তো ওই যে আমার ফুরিরে বিয়া দিতাম আসতাম তোর কাছে। তোর যে দামান, দামান ডাকি। ওরা লাভ, এটা মাথা না গো ফুফু। এর গরু আগুন লাগাই দিবে। শুনা ফোন। ই কি অবস্থার হাল্লো? আচ্ছা, তুই মাতবি কিছু, খালি ফুফু মাতিলি। ওর লাগে বেটা হিংসা করে। দামান যে ডাকি তাই জ্বলে। বুঝছ তো, তখন একটু বন্ধ করো। ভাবি হুনলে কিতা কইবা? কিতা কইবা? আমার ভাই ফুত আমি যেতাম যত মাতবো। অফু, না তাইলে মাতো, তাই মনে রাগ করছে মাতো, তাই বলে। তাই কিতা রাখো? তাই তুই কিতা রাগ করছো? হ্যাঁ? আশ্চর্য। রিয়াল গেল কই? 10,000 রিয়াল রাখলাম বে। কোন দিকে একটা রিয়াল নাই। সুমি? ও সুমি? সুমি? আইয়া। ও ভাই আও। কিতা অইছে? আচ্ছা, মানি ব্যাগো আমি রিয়াল রাখছিলাম, এগুলো হরাইয়া রাখছো তুমি। কিতা কইলে? মানি ব্যাগো আমি 10,000 রিয়াল রাখছিলাম। কই তুমি হরাইছো নি? তুমি এগুলো বোঝা যার আজকে নতুন আমার লগে সংসার করায়। তোমার লগে আমার বিয়ার বাদে কোনোদিন আমি তোমার বেগো টাচ করছি? না দেখছি তোমার বেগো রিয়াল আছে, না পাউন্ড আছে, না ডলার আছে, কোনোদিন আমি আতাইয়া দেখছি? ইতা খাইছো তোমার আছে? না, আমি কইয়ার ইখান তো আর আমরার বাড়ি নায়, ইখান তো তোমার বাপর বাড়ি। তুমি যদি মানি বেগো দেখো রিয়াল করে, ইয়ত তো রাখতায় পারো। এর লাগি কইয়ার, তুমি হরাইছো নি? না গো, আমি হরাইছি না, আমি তোমার বেগো আতও দিছি না। আর তুমি পাগল না কিতা? অত রিয়াল তুমি তোমার মানি বেগো রাখলায় কোন কারণে? আমার তো সবসময় মানি বেগো থাকে, মানি বেগো লাগে না, আমি তো বালিশর তলে থইছি। তোমরা বাড়িত চুর চুরটাইতো কই থাকি, এর লাগি না আমি রাখলাম মানি বেগ বালিশর তলে। ওটা তো পয়েন্ট। কার অত বড় সাহস, সুমির জামাইর মানি বেগ থাকি রিয়াল লইয়া গেল গি? কে অত বড় চুর, ইখান তোমার তদন্ত করি বার করতে হইব। অত সহজে আমি ছাড়ি দিব নি? কত বড় সাহস, সুমির জামাইর বেগ থাকি টেকা চুরি। আচ্ছা, বুঝছি, আস্তে। কেন, আমারও ভুল আছে, আমি বালিশর তলে তো রাখছি, যে সাইড হরাইলায়, বালা করিছি। না, না, কেনে হরাইলিতো? ইতা চুর চুরটা বাড়িত রাখতা না আব্বায়। আব্বার লগে বুঝমু ইখান দিয়া। চুর চুরটা তো বাড়িত এলাও না। রাগ দেখাইও না, তুমি রাগ দেখাইরায়। আমি রাগ দেখাইমু না নি? কত টাকা রিয়াল নিছি কি বুঝাই দিন, কত টাকা ভাঙ্গাইলে কত টাকা হইব? বুঝছি তো, আমি তো বুঝলাম। অখন তুমি সুন্দর করি জিকার করি, কেউ হরাইয়া থইছো নি? আমি কুন্তা বুঝলাম না। তুমি আমারে বাধা দেও কিতার লাগি? চুরর লগে চুরর লাখান জবাব দিতে হইব। আচ্ছা, আগে তুমি বালা করি মনো করি দেখো, তুমি মানি বেগো রাখছিলা না অন্য কুনু খানো রাখছো, বালা করি মনো করো, বাদে গিয়া আমি তারারে ধরমু। ইখানো মনো করি কিতা দেখতাম কও চাই? আমার রিয়াল আমি মানি বেগো সবসময় রাখি, টেকা পয়সা তো মানি বেগো রাখি। ইখানো আমি মানি বেগো লইয়া আইছি, কিন্তু আর হরাইছি না। মানি বেগ বালিশর তলে থইছি, ইখান থাকি যাইতো কই কও চাই? ওটা তো আমারও কথা। কে নিল, কার অত বড় সাহস, তোমার বেগ থাকি রিয়াল নিল গি? ধরতে হইব। আব্বা! এ, ও আব্বা! রাগারাগি করবি। কই গেলা তুমি? কত বড় ঘটনা ঘটছে। বুঝলাম। এর থাকি রিয়াল নিত। ওর তো পয়সা, বাবা। কিতা রে গো বাতেশ, আমি কুন্তা বুঝিয়া উঠতাম পারি না। তোর একটা অভ্যাস, পুরানা অভ্যাস। কুন্তা যদি মাততে অস আমার লগে, ও বায় টানাটানি করস, ও বায় টানাটানি করস, খালি চিপা চাপা আওরে দি যা। কিতা কর? ভাইসাব রে বো, তুমিও জীবন কুন্তা বুঝো না। সব জাগাত, সব মানুষর কাছে ইতা সবটা মাতা যায় নি? না, আচ্ছা, ইটা ঠিক আছে। আমরা ভাই বোনর পার্সোনাল কত মাত থাকতে পারে। ওই, ওই। লুকাই চাপাই মাত থাকতে পারে। ইতা কিতা সবরে হুনাই দিতাম না কিতা? না। আচ্ছা, কিতা? অখন হুনো আমি কিতা কই। আমি একটা কথা তোমারে কইমু। তুমি কিন্তু আবার আমারে ভুল বুঝিও না। হুনো চাইন বা শুন না, মাত কিতা কইতায় রে মাতাই। তোরে আমি ভুল বুঝতাম কেনে? তুই কিতা খারাপ কুন্তা কইবি? তুই কইলে তো ভাইর বালা লাগে। কিতা? ও ভাইসাব। কেউ নাই বেটা, তোর ফুড়ি ছাড়া আর কেউ। হুনো তে, আমার ফুড়ি থাক দেন, ইগু মেন্দি। আচ্ছা। ইগুর লগে কোনো সমস্যা নাই। অখন আজকে যে দুপুরে আমরা সবে খাওয়া দাওয়া করিলাম না নি? ওই, খাওয়া দাওয়া। খাওয়ার পরে তো তুমি তাইন সব বাগানের দিকে লাগি না নি? ওই, ওই, একটা জ্বালা করে দিছি, তুই নাই, তোরে দেখা যায় না। আমার নানি বাথরুমে ধরছিল। আচ্ছা। ও আমি ঘরো আইছলাম। আইয়া দেখি কিতা জানো নি? তেরা মিয়ার বউ, সুমি আর সুমির জামাইর রুমো। আচ্ছা। আমি কই রে বিষয় কিতা? টুকি মারি যেমন গেলাম। গিয়া দেখি কিতা জানো নি? তেরা মিয়ার বউ আমার দিকে থুতুমুতু খাই দিছে। আচ্ছা, কিতার লাগি? কিতার লাগি বুঝো না নি? আমি গিয়া দেখি বেটিয়ে বিছনার তলে আত হারাইয়া কিতা তুকাতুকি করের। আমারে যেমনে দেখছে না নি, একবারে থুতুমুতু খাই দিছে। তো আমার মনো যেমন একটু সন্দেহ লাগে। দূর, দূর মাতিস। ইনো সন্দেহ করার কিতা? বিছনাত বালিশর তলে আত দিছি কেনে সন্দেহ করার কুন্তা নাই। বেটিয়েও তো আমার সুমির রুম প্রায় পরিষ্কার করে, বিছনা চাদর উদর ঝাড়ে, রুম ঝাড়ু দিয়া তো। বেটি মনে কর রুম ঝাড়ু তো বাদ গেছে। ইলা অইলে তো রে বো ভাইসাব বালা। কারণ আমি কওয়ার কথা কইলাম, কারণ সতর্ক করি দিলাম আপনারে। বুঝছি। বুঝছো নি? আমি অইলাম বারা মানুষ, আবার যদি কোনো সময় কোনো ঘটনা ঘটে, অ্যাক্সিডেন্ট হয়, পরে যদি আবার আমারে দোষারোপ করো, অখানর লাগি সাবধান করলাম আর কিচ্ছু না। এবলা কোচাইন গো মাই তো। আব্বা! কিতা কই? তোরে আব্বা! কিতা হইছে? কার অত বড় সাহস অইলো আমার জামাইর মানি ব্যাগ থাকি 10,000 রিয়াল নিছে গি চুরি করি? কার অত বড় গুর্দ অইছে আমার, তুমি অখন কও। ভাইসাব। 10,000 রিয়াল? ওই। ইতা কিতা? তোর মাথা দুষ আছে নি? এর থাকি একটা সিটি নাই অয় না আমার বাড়িত, আর 10,000 রিয়াল নাই দিস আবার দামান্দর তাও রুমর ভিতর। আব্বা, তোমার কিতা মনে অয়? আমি কিতা তোমার লগে মিছা মাতরাম নি বা তোমার দামান্দে কিতা মিছা মাতরা না কিতা? বাড়িত চুর চুরটা ফালরায় আব্বা। ও ভাইসাব, আমি তোমারে কিতা কইছলাম? আমার কথায় আর কাজে তো মিলি গেল। কথার কাজে মিলি গেল মানে কিতা ফুফু? আর কইস না গো মাই, দুপুরে খাওয়ার বাদে আমরা সব বাগানো গেলাম কিনা নি? আচ্ছা, এই, ওই, ওই, বাগানো তো গেলাম। আমার গো মাই যে বাথরুমে ধরছিল, আমি আইছলাম। ঘরো। আইয়া দেখি তোমরার কুটার মাঝে তেরার বউয়ে বালিশর নিচে কিতা আতাআতি করে। ও ডাকাতি, ও ডাকাতি গো, তার মানে তো চুন্নিয়ে নিছে রিয়াল, 10,000 রিয়াল নিছে চুন্নিয়ে। আব্বা, পাইছো নি প্রমাণ? কিতা প্রমাণ? আন্দু যদি এখন মাত মাতা লাগে, তুই পাগল গো মাই। প্রমাণ অইলো কিলা খান কছাইন, বেটে নিছে করি। প্রমাণ অইলো না কিলান হখান কও। আমার ফুফু নিজ নয়নে নিজে চউখে দেখছে। ইলার প্রমাণ আর কিতা আছে আব্বা? তাইর চুলমুঠি ধরিয়া যদি আমি না ছিড়ি, আমার নামও সুমি না। কম জাতর ফুরি লইয়াছিলা বাড়িত, লোভ লালসা সামলাইতে পারে না। টেকা পয়সা দেখিলছে বেশি, আর তাই মনো করছে কিতা না কিতা। আজকে তাইর চুল সব আমি টানিয়া ছিড়মু, দেখবায় তো। ফুফু, তুমি খালি আমার লগে থাকিও। না, হি ফুফু তোমার লগে থাকমু, ইতার লাগি তুমি আটকিতায় না। কিন্তু গো মাই, আমি তো নিতে দেখছি না, খালি আতাইতে দেখছি রে ফুফু। ইয়া আল্লাহ, ফুফু, আতাআতি মানে তো তাই আবার রিয়াল নিছে চুরি করি। আর না, তাইর তো দুঃসাহস অয় কিলা, তাই আমার রুমো গিয়া বিছনা আতাআতি করে, সুন্নির সুন্নি, কম জাতনি। মাইরে গো, তোর মুখখান বন্ধ। বিবেক বিবেচনা ইনসাফ মুনাসিব একটা জিনিস এখনো দুনিয়াত আছে। তুমি কোন আখলে গিয়া তুমি আমার ফুয়ার বউরে চুর কইবা? কোন আখলে কইবা? তোমার আতো প্রমাণ নাই। আর সব তারপরে অইলো গিয়া মান ইজ্জতর ব্যাপার। দামান কুটুম, তাও বেটা প্রবাসী। বেটার মানি ব্যাগ তনে টেকাটা নাই গেছে, বেটার রিয়াল নাই। ভাইসাব, আমার এখান কথা হুনবায় নি? কও। আমার কাছে বালা একটা কবিরাজ আছে। কবিরাজ দি কিতা করতাম গো বইন? কবিরাজ দি বউততা করা যাইবো। বেটায় ইলা শত শত কাম করিয়া দিছে, প্রমাণ দিছে, আতে নাতে চুর কে ধরিয়া দিছে। ও কবিরাজরে তুমি আনো, ফুফু। আমি কই তোমারে, আমরা ঘরর যেরা আছি, সবর নাম যদি বেটার কাছে দেই, বেটা কিতা মন্ত্র পড়িয়া চুর বার করি দিলাইবো। অত তান্ডে দরকার। চুন্নিরে যদি ধরি লাই আব্বা আমি, চুন্নির চুলমুঠি আমি ছিড়মু। হ্যাঁ। ওই গো। দেখ, বল। পারবো নি কবিরাজ? 100 বার পারবো, ইলা বউত কানো কথা করছে বেটা, আমরার সামনে। আব্বা, এটা আনো। আনা, কবিরাজরে। আটো, ঘরো আটো। চুরর মুখখান দেখতাম। দেখতই। আমিও দেখতাম। চুরর মুখখান দেখতাম, আমার পরিবারর চুর কে কিন্তু। ওই ভাইসাব। ফুফু জলদি আনো। কত বড় সাহস দেখায় কি? এই, লাগ বেলকি লাগ, কোরআন মাসর সবুজ লাগ, আমার আর আমার উস্তাদ ছাড়িয়া লাগ। এক কাঠি, দুই কাঠি, শিবের কাঠি পাও। দেখো, আমি অইলাম গা রজব আলী কবিরাজ। আমি 30-35 বছর ধরি কবিরাজির জীবন। বিভিন্ন জাগাত আমি চুর ধরছি। আমার চুর ধরা মিস গেছে না। আচ্ছা। অখন আপনারারে কইলাম। আপনারা তো ইনো সব আছইন উভয় পক্ষ। যদি কেউ ঢং করি নিয়া থাকে, তে জিনিসটা বার করি দিলে গা। আর আমি যদি আমার মন্ত্র পড়া আরম্ভ করি, তে মনো করউক্কা, ই জিনিস বাড়াই দিব, শরম কিন্তু পাইবা। না, এগু তো কেউ ঢং বার করিয়া দিরা না। তে তো আর আপনার যে কাজ, আপনি তো চালাইবেন। তে আমি ও কাজ চালাইতাম। কিতা কইতাম বা? আপনার ওই, না, ইটা আমার পরীক্ষা নিরীক্ষা করা শেষ। সকলেও জিকাইছে। কইছে কেউ যদি ঢং করিয়া হরাই রে, তা। আচ্ছা, আচ্ছা। তে দিলা বা কইয়া। কেউ দিতে রাজি নায়। আপনারা এখন আমরা চুরর নাম। কবিরাজ সাব, ইটা লোভ করি গেছে। বুঝছি, আপনারা উভয় পক্ষ হকলর মত আছে। জি। আমি আমার কাম আরম্ভ করি দেই। আলহামদুলিল্লাহ। বিসমিল্লাহ করি শুরু করুন। আচ্ছা। এই লাগ বেলকি লাগ, জোয়ান মাছর চকুত লাগ, বুড়া মাছর আটুত লাগ, আমারে আর আমার উস্তাদ ছাড়িয়া লাগ। এই পানির মাঝে দিলাম মন্ত্র ছাড়িয়া, যদি মন্ত্র ফিরবে, তাইলে 33 কোটি দেবতার মাথা খাইবে। আয় কাটি, শেখ কাটি, শেখ কাটি বাও, আর পানির মাঝে দিলাম মন্ত্র, অখন জিনিস পাহরিয়া দাও। এই শিবের কাটি বাও, এই শিবের কাটি বাও, এই কামরূপ কামাখ্যার দোয়াই দিলাম। আপনারারে কইরাম। জি। আপনারা তো যারে যারে সন্দেহ করছইন, প্রত্যেকর নাম দিছইন। জি। আমি প্রত্যেকটা নাম লেখছি। আচ্ছা। লেখার বাদে আমি অখানো ছাড়ছি। দেখউক্কা চাইন, গেলাসো একটা কাগজ বাঁচিছে নি? হ্যাঁ। দেখউক্কা, দেখউক্কা। জি, একটা কাগজ বাঁচে। ও যে কাগজটা বাঁচছে, জি। ও কাগজটা আপনারা তুলউক্কা, তুলউক্কা, তুলিয়া দেখউক্কা, কার নাম ইখানো মাঝে লেখা আছে। এই চুর শনাক্ত অইবা। জি, জি, জি। বিসমিল্লাহ। আল্লাহ সাক্ষী। বিসমিল্লাহ। আব্বা, কার নাম উঠছে রে? কার নাম অইতো রে বাবা? যে চুরি করছে, চুরর নাম উঠছে। এইন অইলা গিয়া পরীক্ষিত কবিরাজ। আমার ঘরো যত জিনিস নাই অইছে, তাইন আমার বার করিয়া দিছইন, নাম উঠাইয়া। ওই, আব্বা, তুমি দেখি বই রইছো, কও না কেনে কার নাম উঠছে? ওই, কও না কেনে? দেখি আব্বা। দেখি আমার কাছে দাও। কার নাম কই? হি? ফুফু, চুর ধরা পড়ছে। ফুলেছা। চুর তো ভাবি। আমি? তো করতাম না। আমি তো এবার কিন্তু জানি না। ও সোনার মাই গো মাই, তুমি তো এই ব্যাপারে কিচ্ছু জানো না, তুমি আসমান থাকি পড়ছো। কবিরাজ চাচা কিতা কইছলা? যার নাম অনো লেখা থাকবো, হে চুরি করছে। মানে তুমি চুরি করছো, ওলা চুন্নি। আব্বা, বিশ্বাস করো না, আমি চুরি করছি না। এই, মুখ বন্ধ কর। মুখ বন্ধ কর। বিশ্বাস করো না নি আমারে। দেউক্কা। ও বইন, ছি, ছি। নামটা, আব্বার নামটা, আব্বার। বালা করি দেখো, আমার চউখো কিতা কাটা পড়ছিল, লেখা ফুলেছা। তোমার বউর নাম। কবিরাজ সাব, কিতা মুখ সামলাইতে পারছো না। আমি কই হুনউক্কা, আপনারা এর মাঝে কানা না উনি দিন না রে। কউক্কা। তো প্রত্যেকর নাম দিছি আমি। আপনে দিছইন, আমি নাম দিছি। আমি তো কইছি যে একটা বাস, অউ নামর মানুষ অইলো গিয়া চুর। কত নাম তার বাসছে? বুঝছি, অখন হুনউক্কা, চিল্লা চিল্লি না করিয়া, আস্তে আস্তে মাতউক্কা। তান দুনো আপনারা রাখবা গিয়া, তুকাউক্কা, জিনিস পাইলিবা। আমি শিওর হতে পারি। আমি নিছি না, বিশ্বাস করো। ঠিক আছে। সুমি, দেরি করে লাভ নাই, আমরা চেক করি। ও, মুখে চেক করো। নি? সমস্যা নাই, দেখো, আমি নিছি না, বিশ্বাস করে, তুমি আমার বিশ্বাস করো। এই নাম আমি দেখো দেখি। এই নামটা কার আছে? নাম তো ফুলেছা, আমার নামই, কিন্তু আমি নিছি না, বিশ্বাস করো। আমি এটা জানি না। নামটা কার কও? আমার তো, আমি নিছি না তো, বিশ্বাস করো না। অতজন মানুষ ইখানো, অতজন মানুষর নাম, তোর নাম কেনে পড়তো? অইছে রে বা, অইছে, মুখখানটা বন্ধ কর। মান সম্মান ইজ্জত আর কুন্তা রইলা না, সব ধুলার লগে মিশাইলিছো। কিতা মাততাম, মান ইজ্জত সব বাদ। কিতা কইলো দামান বেটা, কিতা কইলো? পাইছি নি কইলো? পাইছি। আচ্ছা, আচ্ছা, আচ্ছা। আমি তো জানি না। বাবা রে, ইনো আমার কুনু দোষ নাই রে বাবা। মন্ত্র আমি পড়ছি, মন্ত্র যা কইবো তা। কিন্তু পড়তে কোন নাম আছে? আমার নাম কিতা লাগি পাইছে বাবা, দোকান না করবো। আমারও দোষারোপ করইন না। আমি কিচ্ছু জানি না, বিশ্বাস করো, আমি কিচ্ছু জানি না। এই কামটা করার আগে তুমি আমার লাগি বিষ রেডি করে রাখলে না কেন? আমি করছি না তো এই কাজটা, বিশ্বাস করো না। ওই যে অইছে, আর লেলাইও না, মান সম্মান ইজ্জত তো সবটাও শেষ, আর লেলাইয়া দরকার আছে? হ্যাঁ? ছি, ছি। তুমি বিশ্বাস করো, আমি টাকা টুকা কিচ্ছু নিছি না। তুমি নিছো না, কবিরাজ মিছা। অতে নতে বালিশর তল থাকি তারা নিল, ইটাও মিছা। ছি, ঘিন্না লাগে তোমার লগে মাততে, ঘিন্না লাগে আমার। আমি অতদিন ধরি তোমার লগে সংসার কররাম, আজকে কোনানের কবিরাজ আইয়া হাছা না মিছা ইটাও জানো না, বালা না মন্দ কবিরাজ ইটাও জানো না, তুমি আমারে অবিশ্বাস করো। কম মাতো, আসমান থাকি ফিরিস্তা আনিয়া রাখি দিছলা কেন? আসমান থাকি ফিরিস্তা আনিয়া রাখি দিছলা, কইবি কেন আইছি বালিশর তলে? আমি তো জানি। অত মুখ কিতার লাগি তোমার? অতদিন কিচ্ছু করছো না, সুযোগ পাইছো না, লাগি করছো না। আমার কথাবার্তা কইরায়। কোন জ্বালাই গেছে, মুখে দিতে দিলাম। ছি, সারাটা জীবনর লাগি চুরি করছো তুমি, আর চুরির অপবাদটা আমি সহ্য করতে অইবো সারাটা জীবন। ছি, থু। বিশ্বাস করো, দুলাভাইর রিয়াল কিলাখান আমার বিছনার তলে, আমি কিচ্ছু জানি না। তোমার কাছে মনে অয়নি আমি চুরি করমু? তারপরও তুমি আমারে অত কথাবার্তা কইরায়, কিলা কও চাই। আমার বিশ্বাসে অবিশ্বাসে কিতা কিচ্ছু যায়নি, প্রমাণ তো অই গেছে তুমি চুন্নি। তুমি এক কাম করো, ইলা আমারে চুর চুর না কইয়া আমারে একটু বিষ আনিয়া দাও, আমি খাইয়া মরিয়া তোমার আবার শান্তি করি। অত ভাবে, অত ভাবে। তোমার অতটা করা উচিত। কিতা দেখবো? কিতা রে বেরামা? তুই আসলে কোন দিন ঠিক অইবে আমার কথা? তুই একটা আস্তা একটা সিধা, আর কিচ্ছু না। কি লাগো? কিতা করলাম আমি? চুরি তো তোর বউয়ে করছে না। আমার বউয়ে চুরি করছে না তে রিয়াল বালিশর তলে আইলো কিলা গো? আমি সবটা কইরাম, আমি আমার নিজর চোখে দেখছি। কিতা গো? এই বেটা, সুমি তো তোর হাত নগরর বইন নায় নি? ও হাত নগরর বইন, কিন্তু তাই ভাবে, আমি তো ভাবি না। তুমি ভাবতায় না, তুমি না সিধা, সিধার বড় সিধা অইছো, ভাববায় কিলা। আমার মনে অয় তাই তোরে আর তোর বউরে ফাঁসাইবার লাগিয়া তাই নিজে আইয়া থইয়া গেছে। তুমি দেখছো নি তাই আইতে? অয় রে বাবা, আমি দেখছি সুমি আইয়া হামাইতে। আরো দেখছি কিতা জানো নি? পর্দার অলা উগি দিয়া কিতা দেখে, কেউ আইলো নি না কিতা। ভিতরে হামাইয়া কিতা করছে না করছে, ইখান কইতাম পারলাম না। তবে আমার সন্দেহ লাগে, ই কামটা কিন্তু সুমিও করছে। ইয়া মাবুদ, এমনে আমরারে তাই দেখতে পারে না। আরো কুলুটা বানাইলো রে গো ফুফু, চিন্তা করছো নি? ও বেটি, তুমি কান্দিও না। আর তুই তোর বউরে আর একটা কথাও কইবারে না করলাম। তুই বুঝস না নি বেটা, এক গাছর খাল কুনু দিন আরেক গাছো লাগে না। যত তারপরে হাফনর ঘরর বইন, বউরে কুনতা কইস না, সাবধান কইয়া দিলাম। আমি তো রে গো ফুফু, এক গাছর খাল আরেক গাছো লাগাইতাম চাইরাম, কিন্তু আমার দেখছো তুমি? বইনে তো লাগে। আমার কথা হুনো, ফুফু গেছইন গি। বুঝরায় নি তুমি, বিষয়টা বুঝরায় নি? যেই কবিরাজে কইছে, টেকাটা আমি নিছি, মানে রিয়ালটা আমি নিছি। তুমার বইনে কিতা করছে? 2 মিনিটে টেকাটা বার করিলছে। তুমার কাছে কিতা মনে অয়? টেকা নিলে আমি কেন রাখলাম নে? রিয়ালটা আমি কেন রাখলাম নে? অবশ্যই লুকাই রাখলাম নে, আমার চুরির নিয়ত থাকলে। ইটা তো বুঝার ব্যাপার। যে খালি কবিরাজে কইছে, আমরার রুমো টেকা আছে, তাই ছু মারিয়াইও বালিশর তল থাকি রিয়াল বার করিল। ইটা তো বুঝার ব্যাপার, ঠিক আছে? তুমি নিলে কুনু বালিশর তলে থইলায় না নি? হুনো, আমি এখন কিতা কই? বুঝার ব্যাপার। আমার একটা কথা আছে, ডাইরেক্ট কথা। তুমার বইন, বইন জামাই আইলে, যেই হুনবায় আইবো তারা, আমারে আমার বাপর বাড়ি দিলাইবো এখন থাকি। আমি আর ইখান থাকতাম না তারা আইলে। অখন থাকি তো হট্টা করা লাগবো, এছাড়া তো কুনু গতি দেখলাম না। আজকে টেকা চুর অইছে, কালকে না জানি কততা চুর অইযিবো। আর তুমি তো সবার আগেই চুর ধরো। অন্যের কথা হুনি আমার যেলা মন চায় অলা কথাবার্তা কও। অখন যখন একটা ফুফুয়ে মাত মাতিছইন, একটু চিন্তা করতে দাও। আর তরতরি ডাকাইও না। তরতরি ডাকাইও না। উচিত কইরাম, অখন তরতরি ডাকাইরাম। আব্বা, কিতা অইলো? তুমি দেখি কুনু মাত মাতো না। পয়লা চুরি অইগেলো আমার জামাইর রিয়াল, 10,000 রিয়াল। এখন চুরি অইগেলো আমার আতর সোনার চুড়ি। কিতা গো, কিতা তুমি চুর পুষরায় নি আব্বা? ইয়াল্লা গো মাই, আমি যুদি জানতাম ইলা ঘটনা ঘটবো, আমি তো আইলামউ না নে। আমি তো দেখা যায় ইনো আইয়া দুষী অইযিরাম গিয়া। যততা করো তো মনো করো আমি বারা মানুষ না নি। ফুফু, তুমিও গো মাই কিতা লাগি কিতা মাতো? তুমি ইনো দুষী অইতায় কিতা লাগি? চুন্নিয়ে কুদাইন ফালরা তাইন জানো না নি, হেগে চুরি করবা না করবা। কিতা মাততাম গো মাই? আমার মুখেদি মাত বারর না। আমার ঘর তনে জিনিসটা নাই অইছে। আমার ঘর তনে জিনিস নাই অইছে, অর্থাৎ চুর আমার ঘর। সবতার পরে দামান্দর জিনিস। আমি এমন এক শর্মিন্দা অইছি দামান্দর আগেদি। আমি তো বেটার আগেদি মুখ দেখাইতাম যে আমার শরম করের। বুঝছো? কিতা যে কইতাম আমি, আমি ভাষা আর না আমার। আব্বা, ইটা লইয়া টেনশন করার দরকার নাই। ভুলটা আসলে আমারও অইছে। আমি আইছলাম একদিন থাকতাম করি, থাকি গেছি 2-3 দিন। এক কাম করো, ইতা কিচ্ছুর দরকার নাই, চলো ব্যাগটা রেডি করো, আমরা যাই। কিতা? অত সুজা না কিতা? আমার জামাইর 10,000 রিয়াল নিলাগি, আমার সোনার চুড়ি নিলাগি, আমি অলা সুজা যাইমু গি বারইয়া, চুর না ধরিয়া? চুর ধরমু, চুল কাটমু। আল্লাহ, খরর মাত মাততে আর কিতা করতায়, হ্যাঁ? রিয়াল তো পাওয়া গেছে, তো আর কি মাত মাততে কিতা করতায়? আর চুড়ি নানি আমি বিদেশ গেলে দিমুনি তুমারে, ইতা মাত পারতো। তুমি কিতা? তুমি মানুষ কুনদিন অইতা? অত সহজে সব ছাড়ি দেও কিতা লাগি? তাইন রিয়াল নিছইন, চুন্নি কে ধরা পড়ছে, ভাবি চুরি করছইন। আমার মনো অয় আমার চাইর গেছা সোনার চুড়িও ভাবিও নিছইন আব্বা। তাইন তাই বাড়ি চুরি আর কেউ করতা না, ও দেখো তাইনও ধরা পড়বা আবার ঘুরি ফিরি। ইস। বা চুন্নি। তুমি ইলা ডাইরেক্ট কইও না, একটা জিনিস দেখছো না কেন কওয়ার দরকার আছে নি? না বা দামান বেটা, আমার বাইজির কথা কিন্তু ফালানির মতো না। ভাইসাব, আমি নানি তেরারে আর তেরার বউরে তারার রুমো কানাকানি করতে হুনছি। কিতা হুনছো? কানাকানি করতে হুনছি। দামান বেটা আইবার সময় তুমার লাগি মনো অয় লাগেজ ভরিয়া কিতা কিতি আনছইন। তারারে মনো অয় তেমন কিচ্ছু দিছইন নিছইন না। টেকা মনো অয় 1000 করি দিছলা। ও তারা কানাকানি করছে, এমন শিক্ষা ইবার দিব সুমিরে, যাতে তাই হউর বাড়ি গিয়া তাই মুখ দেখাইতে পারে না। কিতা? তারার অত বড় সাহস, তারা আমারে শিক্ষা দিত? আব্বা, হুনছো নি? হুনছো নি ফুফুর মাত? তে তারা তো সবটা প্ল্যান করিয়া করের বা। হুনছি গো মাই, হুনরাম তো সকলতা। কিন্তু আমি তো শরমো পড়ি গেলাম, শরমিন্দা অই গেলাম। বাতেশা, তুই এক কাম কর, তোর গেছে যে কবিরাজ, বেটা তো খুব বালা। ওই ভাইসাব, খুব বালা। তুইও কবিরাজে খবর কর। আমি চুরর মুখখান দেখতাম। হ্যাঁ? কবিরাজ। চিন্তা করিও না ভাইসাব, আমি অখন দিরাম গিয়া ফোন দিরাম কবিরাজ। ও জরুরি তো। যা, জলদি দিও। গরর দূরে বুঝছো নি, গরর বান কাটে। চিন্তা কর। ওটা দামান বেটা। বুঝছি আব্বা। আমি রে বাবা তুমার গেছে শর্মিন্দা। আমার বাড়িত আওয়ার পর তনে তুমার ইতা ইতা নাই অর। তুমার অনেক ধৈর্য শক্তি আছে রে পুত। তুমি বালা মানুষর ফুয়া যে তার প্রমাণ দিছো। যেলা প্রমাণ দিছো রে পুত, অলা আরো কিছু সময় ধৈর্য ধরো। আমি কবিরাজ আনতাম, আমি এই চুরিটা কে করে আর এই বাড়িত ফেস ফাস কে লাগা, অউ জিনিসটা প্রমাণ করতাম। আব্বা, কবিরাজ দি কিতা? কবিরাজ আইলে প্রমাণ করিলিমু। ও, কবিরাজ দি কিতা করতে? এমনে তো জানা আছে চুন্নি কে। আমার বাপ থাকি আমি দাঁড়ার ফুলাফুলি দেখরাম। আমার তুমি মাইকো তোমার মাতি। বেটারে কুন্তা আইনা দেবা, খাও। আর খালি মন মনে তো রইল নি আব্বা। আমি তুমারে আগেও কইছলাম, আগেও কইছলাম তারার লাগি কিচ্ছু লই নাই, এই বেজালটা লাগে না। কিগুর লাগি লইতা? ও দুশমনর লাগি লইতা নি? খালি যে আমার লগে চিল্লাও, আমি কেনে তারার লগে চিল্লাচিল্লি করি, কেনে তারারে দেখতাম পারি না। এখন তুমি প্রমাণ পাইছো নি? হাফনগরর ভাই আর আপন ভাইর মাঝে পার্থক্য কতখান? আমার নিজর ভাই অইলে তখন করাইলো না নি বউরে দি? কত বড় শয়তান, আমি দেখছি গো। হাফনগরর ভাই চোখে দেখো। আবার ভাই, তুমার আপন ভাই অইন থাকতা, তুমার ভাইয়ে যদি একটা কাম করি দিতা। আমার আপন ভাইয়ে জীবনে ইতা করলা না অনে। ননদর সুখ তুকাইলা অনে। এইন তো আমার হাফনগর ভাই আমার দুশমন, আমার সুখ তারা সহ্য অর না। এই শেখ, শেখ, শিবের বাটি খাও। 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 এই কামরূপ কামাখ্যার দোয়াই দিলাম। এই কামরূপ কামাখ্যার দোয়াই দিলাম। আমারে আর আমার উস্তাদ ছাড়িয়া লাগ। লাগ বেলকি লাগ, জোয়ান মানষর চকুত লাগ, বুড়া মানষর আটুত লাগ। এই এক কাঠি, এক কাঠি, শিবের কাঠি পাও। অখন আপনারারে কইরাম। জি। হুনউক্কা। অউ যে যেটুকা। জি। আপনারা তো সবর নাম ইখানো মাঝে দিছইন। জি। আমি অখন ছাড়তাম, যার নাম উঠবো, অউ তাই উঠবো। ইয়া আল্লাহ, আপনে দেরি করা কিতা লাগে? ছাড়ি দিলা। নাম দিলাম। কি কিতা কইন? আপনার কাছে নাম দিলে অইবো কিতা? ওই। জি না, জি না, জি না। আপনারা তো দিলে তো চুর ধরা পড়তো না। আর আপনারা তো দিলেই তো একটু সুইট লাগে। তাহলে কাম অইতো না। এ, মাতিস না গো ফাতারে। সুইট লাগাইতে লাগি যাবে। চুর ধরা আমার লাগতো না, আপনে আমার আপনে বিষয়টা বুঝরা না কিন্তু। আপনে টুকন দেউক্কা আমার আতো। এই যে আপনারা অর্ধেক নিবেন। আমার আতো দেউক্কা। জি? আমার আতো। আমার চুর ধরা লাগতো না। চুর ধরতা নায় বাবা, ইটা কিতা না? চুর আমি ধরলাম। নে, তাই নকু সুমিয়া তো লো। দামানোর গুলো লো তোমার আতো। ওটা বৌমা গুলো। তেরা মিয়া, তোর উপরে তো পড়া লেখা চিনে না। পড়ো চাইন সুমি, তোমারটা কিতার নাম লেখা? তেরা মিয়া। আল্লাহ গজব করেছিল। দামান বেটা? আব্বা, ওটা তো তেরা মিয়া না। বৌমা? তেরা মিয়া। এই, তেরা মিয়া। আব্বা, আমার নিজর নাম। আমারটা তো লেখা তেরা মিয়া। কবিরাজ সাব, জি। নাম দিলাম আমার পরিবারর সকলর। জি। সকলর নাম তো আর এক জাত নায়। জি না। এক একজনর এক এক নাম। জি। তে সকলর নাম এক অইলো কিলা? আমরার পরিবারর সকলর নাম তেরা মিয়া অইলো কিলা? ইনো আমার কুনু দোষ নাই। আপনে আগে লেখিলিছইন। ও আফায় আমারে কইছইন আমি লিখতাম, আমি টেকা পাইছি লেখছি আপনার, বুঝছইন? দূর বেটা বেবার, আমি লেখাপড়া চিনি নি, আমি কইছি তোরে লেখতে। আপনে আমারে টেকা দিছইন, আমি লেখছি, আপনে কিতা কইন ইতা? বইন, তুমি লেখাপড়া চিনো না, সবতা চিনো। আচ্ছা, অউ যেনে আমার দামান্দর যেনে ইয়ো নাই আসলো, টেকা নাই আসলো। অউ সময় যে আমার বৌমার নাম উঠছিল ফানি। জি, জি। ফুলেছা লেখা। জি। ওগু তো তুমি সেম ঘটনা করছিলে। জি, ওইটা সব আফার, আমার না। আমারে কইছইন আপনে কবিরাজি করবা, আর আমি লেখতাম। অত লেখছি, ও বানাইছি, আমার কোনো দোষ নাই আপনার। কিতা বেটি সুমি? আব্বা, আমি কিতা মাততাম, আমি কুনতা বুঝিয়া পাইলাম না। কুনতা বুঝিয়া পাইলায় না? তে আব্বার গেছ থনে বুঝো। আমরার বাড়িত যে কুটুম আইছো, বেজালি কুটুম তোমার ফুফু। আমার দামান্দর যেদিন রিয়াল নাই অয়, তোমার ফুফি কিতা কইতা, তাইন বারা যে আমরা বাগানো আছলাম। বাগান তনে তাইন বাথরুমো যাওয়ার সময় দেখইন আমার বৌমায় দামান্দর বালিশর তলে নাড়াচাড়া কররা। ও, অখন তো কইলা তাইন। আব্বা। তাইন কইলা যে আমার বৌমায় নিছইন গিয়া আমার দামান্দর রিয়াল। অখানও কইলা তাইন। কইছো আমি। আব্বা, ফুফি অখান কইছইন? ওই, ওই। ও ফুফু, আমরার রুমো গিয়া কইলায়, "এই তেরা, তুই তোর বউরে গালিস না, ইখানো তোর বউর কুনু দোষ নাই। এই কামটা করছে সুমিয়ে, সুমিয়ে রিয়াল আনিয়া তোর বউর বালিশর তলে থইছে, তুমি নিজে গো কইলায়।" হাছা নি বে? কয় আব্বা। ওলা বাইন্দা গাড়ি চিনস নি, ওলা নি ফেস লাগাস তুই। রিয়াল নু তুই নিয়া পড়াই দিবি। কিতা কইলায় আব্বা? ফুফুয়ে নি রিয়াল নিয়া বাপির বালিশর তলে থইছইন? হি? আমি তোমারে পয়লা দিন কইছলাম না। আমি তোমারে পয়লা দিন কিতা কইছলাম? তোমার ফুফুরে দেখিও আমার কাছে সুবিধা মনে অইছে না। আমি সুবিধার মানুষ না। ছি, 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 ছি। এই সময় আমার লগে জারি দিলে। আমার কথা গুরুত্ব দিলে না। দেখউক্কা, আপনারার বেজাল আপনারা চিনউক্কা। আমি অখন যাই। বউক্কা, কোনো বউক্কা। যাইবা নে। আপনে তো কবিরাজ সুবিধাজনক নায়। আপনে এখন কবিরাজ। জি না, আমি কবিরাজ নায়, আমি অইলাম গিয়া ভুয়া কবিরাজ। আচ্ছা। আমারে তো সব তো আমার বইনে টেকা দি করাইয়া লইছে। টেকা দি করাইয়া। জি। আইজকু, মনো কর, আইজকু পরিকল্পনা কিতা করি আইছইন আমার ফুয়ারে চুর বানাইতা? ইটা তো ভুয়াই আমি করি। আমার ফুরির যে সোনার চুড়ি নাই। জি। এই চুড়ি নিয়া আপনারা থইছ আমার ফুয়ার পকেট। আমার ফুয়ারে চুর বানাই। চুড়ি তো বর্তমানে আমার পকেট। ইটা কেনে খরচ? ছি, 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 ফুফু, ইটা তুমি কিলা করলা? তোমার মতো বিশ্বাস, তোমার মতো মায়া করতাম গো আমি। ইটা কেনে খরচ? ভাইসাব, আমার বড় শখ আছিল তোমার ফুয়ারে আমি ফুরির দামান বানাইতাম, কিন্তু পারলাম না। ও আমার ভিতরে জিদ হারাই দিছে যে তোমার ফুয়ারে ও বউ লইয়া সুখে থাকতে দিতাম না। এর লাগি আমি অতটা করছি, ভাইসাব, আমারে মাফ করে দিল। ও জিদ মিটাইতে গিয়া তুমি আমরার ভাই আর বইনর মাঝে কত বড় ফিতনা সৃষ্টি করছো, ইটা ঠিক করছো? ভাইসাব, ইলাখান বেজালি কুটুম দুনান ঘরো থাকো, তে তো ফিতনা বাড়বো। ফুফু, তোমারে কত বিশ্বাস করতাম, কত মায়া করতাম। আমার জামাই বিদেশ থাকি আইছইন, একটা জিনিস আমি আমার ভাইসাবরে দিছি না, আমার ভাবিরে দিছি না, আমি তোমারে দিছি। ও কাম কুনতা তুমি কিতা করলায় ফুফু? আর ভাই, তুমি আমার হাতনগরর ভাই দেখিয়া তোমারে কত অপমান অপদস্থ করছি, কত অভিযোগ তোমার উপরে আমি করছি। আল্লাহর ওয়াস্তে তুমি আমারে মাফ করি দাও, আমার ভুল অইছে। আর ইতা সব তো আমি একলা করছি না, আমারে তাইন হিকাই হিকাই করাইছইন ভাইসাব। কার কথায়? বাতেশার কথায়, তোমার বেজালি ফুফুর কথায়। অয় আব্বা। এরে হুন গো বইন, এখনো তোরে তুই অত কর্মকাণ্ড করা বাদেও না, তোরে আমি বইন কইয়া মাতাই। তোরে মোর ঘরর বইন হিসাবে দেখছি, আমি নিজর বইন হিসাবে দেখছি। তুই আমার বাড়িত এই যে নে মুরগি লইয়া আস, মাছ লইয়া আস, কদু লইয়া আস, কুমড়া লইয়া আস, কিতার লাগিয়া আস? তোর তো স্বার্থ অইলো গিয়া একটা, একটা বেজাল লাগাইয়া দিতে পার, কিন্তু অতদিন তুই চান্স পাইছস না বেজাল লাগাই। অনকু যেহেতু আমার দামান আইছইন দেশো, পাইলিছস সুযোগ, আর লাগাই দিছস বেজাল। তোমার আল্লাহর দোয়াই করি, তুমি আমার বাড়িত ফিতনা জীবনে আই। অখন তোমার ওগুলো লইয়া বাড়ি যাও না, পুলিশ আইনা দৌড়াইয়া উড়ে দিলেই না। মোবাইল কিন্তু আমার থেকে লইয়া বা। আর তোমরা রাখো, ইলা বেজালি মহল দুনিয়া। এরার কথা কান দিবায় না। নিজে একটু সচেতন থাকবায়, নাক কান মুখ খোলা রাখ।